కొత్తగా కోళ్ల ఫాము నిర్మించేవారు ఈ విధంగా షెడ్కి రెండు వైపులా కానుగ చెట్లు అయితే నాటండి. కానుగ చెట్లు ఎక్కువ నీడనిస్తుంది. దానివలన షెడ్లు ఎప్పుడు కూడా చల్లగా ఉంటాయి. ఇక్కడ చూడండి, మీరు గమనిస్తే చెట్టుకు చెట్టుకు మధ్య దూరాన్ని చూడండి. అదేవిధంగా రెండు షెడ్ల మధ్యలో షెడ్ నుంచి ఎంత దూరం పెట్టారు, రెండు షెడ్ల మధ్యలో ఎంత దూరం పెట్టారు అన్నది చూసుకోవచ్చు. ఈ విధంగా దూరం దూరం పెట్టడం వలన మనకు లిఫ్టింగ్ సమయంలో కూడా ఎటువంటి ఇబ్బంది అయితే ఉండదు. గేట్ దగ్గర చూస్తే గేట్ దగ్గర చాలా దూరం పెట్టారు. ఈ విధంగా పెట్టడం వలన లిఫ్టింగ్ అప్పుడు దానా బండ్లు వచ్చినప్పుడు మనకు ఎటువంటి ఇబ్బంది అయితే జరగదు.